Okay, good morning students. Today discuss the class transformation of axis. Subtopic is rotated axis. Already we know that what is the rotation of axis. The coordinate axes are rotating the equal angle, rotating the equal angle without changing the origin is called the rotation of axis. The coordinate axis changing with equal angle without shifting the origin is called the rotation of axis. Adhe translation of axis ayyadi, the origin is shifted to another point but the directions of coordinate axis but not change. Is called the translation of axis. Ikkada problem em adiginana, when the axis are rotated through an angle alpha, axis anedi em antundu alpha ga angle తోటి రొటేషన్ చేసిండు, ఫైండ్ ద ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్. ఏం కనుక్కున్నాడు ఇక్కడ? ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్. ఫస్ట్ గివెన్ ఈక్వేషన్ ఎక్స్ కాస్ ఆల్ఫా ప్లస్ వై సైన్ ఆల్ఫా ఈజ్ ఈక్వల్ టు పి. మనకి ఫార్ములా ప్రకారం ఏం చెప్పిందనా, x y cos theta minus sin theta cos theta. Okay, first manaku em anukunnadu transformation axis axis kabatti answer anedi capital letter lo undali kabatti thus small x opposite em undenana x cos theta minus y sin theta, small y is equal to opposite undanana x sin theta plus y cos theta. Ikkada theta is equal to em ichindana alpha ni ichindi, theta is equal to alpha anedi vaadu ichindi. Appudu small x is equal to x cos alpha minus y sin alpha, small y is equal to x sin alpha plus y cos alpha. One implies x cos alpha, x is equal to unnana x cos alpha minus y sin alpha into cos alpha plus y is equal to unnana x sin alpha plus y cos alpha into sin alpha is equal to p. లోపల మల్టిప్లై చేయనా x into cos alpha into cos alpha cos square alpha, next minus y into sin alpha into cos alpha sin alpha cos alpha sin alpha cos alpha, next plus x into sin alpha sin square alpha, next plus y into sin alpha cos alpha is equal to p. ఇక్కడ ఏం కామన్ ఉందనా, x పదాలు చూడండి, ఇక్కడ ఈ రెండు పదాలు x is the common, x common తీస్తే మిగులుతుంది cos square alpha plus sin square alpha, minus y sin alpha plus y sin alpha is the cancel is equal to p. Already we know that trigonometry sin square theta plus cos square theta is equal to how much? 1. Sin square theta plus cos square theta is equal to 1. X into 1 is equal to p. ఏంటిది ఇక్కడ ఫార్ములా? Sin square theta plus cos square theta is equal to 1. Sin square theta plus cos square theta is equal to 1 is equal to x is equal to p.
పీ ఎక్స్ ఇస్ ఈక్వల్ టు పీ హెన్స్ ద ఈక్వేషన్ ఈజ్ స్మాల్ ఎక్స్ ఇస్ ఈక్వల్ టు దిస్ ఈజ్ ద ట్రాన్స్ఫర్మేషన్ ఆఫ్ ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ ఏం లేదు గివెన్ ఈక్వేషన్ తీసుకుందాం ఆడే టీటా ఈజ్ ఈక్వల్ టు ఆల్ఫా ఇచ్చిండు దాంట్లో సబ్స్టిట్యూట్ చేస్తే ఎక్స్ ఇస్ ఈక్వల్ టు ఎక్స్ కాస్ తీటా మైనస్ వై సైన్ టీటా వై ఈజ్ ఈక్వల్ టు ఎక్స్ సైన్ టీటా ప్లస్ వై కాస్ తీటా తీటా ఈజ్ ఈక్వల్ టు ఆల్ఫా ఇచ్చింది కాబట్టి ఎక్స్ కాస్ ఆల్ఫా మైనస్ వై సైన్ ఆల్ఫా ఎక్స్ సైన్ ఆల్ఫా ప్లస్ వై కాస్ ఆల్ఫా ఎక్స్ కామా వై వాల్యూస్ ఆర్ సబ్స్టిట్యూట్ ఇన్ వన్ అప్పుడు ఎక్స్ కాస్ ఆల్ఫా మైనస్ వై సైన్ ఆల్ఫా ఇంటూ కాస్ ఆల్ఫా ప్లస్ ఎక్స్ సైన్ ఆల్ఫా ప్లస్ వై కాస్ ఆల్ఫా ఇంటూ సైన్ ఆల్ఫా ఈజ్ ఈక్వల్ టు పి లోపల మల్టిప్లై చేస్తే ఎక్స్ ఇంటూ కాస్ ఆల్ఫా కాస్ స్క్వేర్ ఆల్ఫా మైనస్ వై ఇంటూ సైన్ ఆల్ఫా కాస్ ఆల్ఫా ప్లస్ ఎక్స్ ఇంటూ సైన్ స్క్వేర్ ఆల్ఫా ప్లస్ వై ఇంటూ సైన్ ఆల్ఫా కాస్ ఆల్ఫా ఈజ్ ఈక్వల్ టు పి ఈ రెండు క్యాన్సిల్ అయితే ఎక్స్ కామన్ తీస్తే కాస్ స్క్వేర్ ఆల్ఫా ప్లస్ సైన్ స్క్వేర్ ఆల్ఫా ఈజ్ ఈక్వల్ టు పి సైన్ స్క్వేర్ ఆల్ఫా ప్లస్ కాస్ స్క్వేర్ ఆల్ఫా ఈజ్ ఈక్వల్ ఫార్ములా ఏందన్నా వన్ ఎక్స్ ఇంటూ వన్ ఈజ్ ఈక్వల్ టు పి ఎక్స్ ఈజ్ ఈక్వల్ టు పి ఎన్స్ ద ఈక్వేషన్ ఈజ్ ఎక్స్ ఈజ్ ఈక్వల్ టు పి నెక్స్ట్ ప్రాబ్లం When the axes are rotated through an angle pi by 6, find the transformed equation of x square plus 2 root 3 xy minus y square is equal to 2a square, ఏమన్నాడు ఇక్కడ ఫైండ్ ద ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ అని ఉన్నాడు ఇక్కడ యాంగిల్ ఎంత ఇచ్చిండు 5/6 వాట్ ఈస్ ద వాల్యూ ఆఫ్ 5/6 180/6 ఫైవ్ ఈజ్ ఈక్వల్ టు 180 degrees 180/6 నథింగ్ బట్ 30 degrees ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ అనుకున్నాడు ఫస్ట్ గివెన్ ఈక్వేషన్ ఈజ్ ఎక్స్ స్క్వేర్ ప్లస్ 2√3xy మైనస్ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు 2a స్క్వేర్ ఇయర్ టీటా ఈజ్ ఈక్వల్ టు 5/6 పై నథింగ్ బట్ 180/6 6 3 30 degrees టీటా ఈజ్ ఈక్వల్ టు ఎంత ఇచ్చిందనా 30 degrees నెక్స్ట్ ఏం అనుకోన్నాడు ఇక్కడ మనకు ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ ఫైండ్ అవుట్ చేయమన్నాడు ఎక్స్ వై xy cos theta minus sin theta sin theta cos theta okay thus manaku transformed equation kabatti small x is equal to x cos theta minus y sin theta small y opposite e undana x sin theta plus y cos theta ఎప్పుడైనా సరే ట్రాన్స్ఫార్మ్డ్ అంటే కొత్త ఈక్వేషన్ కాబట్టి క్యాపిటల్ లెటర్స్ వల్ల ఉండాలి ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ కాస్ టీటా ఈజ్ ఈక్వల్ టు ఎంత ఉంది 30 degrees వై సైన్ 30 degrees వై ఈజ్ ఈక్వల్ టు ఎక్స్ సైన్ 30 degrees ప్లస్ వై కాస్ 30 degrees ఈజ్ ఈక్వల్ టు కాస్ 30 వాల్యూ ఎంత √3/2 వై ఇంటూ 1/2 సైన్ 30 వాల్యూ 1/2 నెక్స్ట్ ఈజ్ ఈక్వల్ టు ఎక్స్ ఇంటూ 1/2 ప్లస్ వై ఇంటూ √3/2 అప్పుడు ఏమవుతుందన్నా ఎక్స్ ఈజ్ ఈక్వల్ టు √3x మైనస్ y/2 ఎల్సిఎం ఈజ్ ద 2 √3 ఇంటూ x వై ఇంటూ 1 y నెక్స్ట్ వై ఈజ్ ఈక్వల్ టు √2 ఇంటూ x ఇంటూ 1 x ప్లస్ √3 ఇంటూ y √3 y 1 ఇంప్లాయ్స్
The transformed equation is the transform equation is 1 implies x ante undana root 3x minus y by 2 whole square next plus 2 root 3 into root 3x minus y by 2 y is equal to undana x plus root 3 y by 2 next minus y square y ante undi x minus root 3 y by 2 whole square is equal to 2a square which implies ఇక్కడ చూడండి అన్న ఏ మైనస్ బి హోల్ స్క్వేర్ కింద ఎంత ఉంది యాక్చువల్గా ఫోర్ టూ స్క్వేర్ నథింగ్ బట్ ఫోర్ రూట్ త్రీ హోల్ స్క్వేర్ అంటే త్రీ అంటే ఏమొస్తుంది త్రీ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఏ మైనస్ బి హోల్ స్క్వేర్ వాట్ ఈస్ ద రూట్ త్రీ స్క్వేర్ ఈజ్ ఈక్వల్ టు స్క్వేర్ రూట్ ఈస్ ద క్యాన్సల్ త్రీ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ మైనస్ టూ ఏబీ టూ ఇంటూ రూట్ త్రీ ఇంటూ ఎక్స్ వై ఏ మైనస్ బి హోల్ స్క్వేర్ ఇస్ ఈక్వల్ టు ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ టూ ఏబీ ఏ స్క్వేర్ నథింగ్ బట్ రూట్ త్రీ ఎక్స్ హోల్ స్క్వేర్ అంటే స్క్వేర్ రూట్ ఈస్ ద క్యాన్సిల్ అవుతుంది కాబట్టి త్రీ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ మైనస్ టూ రూట్ త్రీ ఎక్స్ వై ప్లస్ టూ రూట్ త్రీ ఇంటూ రూట్ త్రీ ఎక్స్ ఇంటూ ఎక్స్ రూట్ త్రీ ఎక్స్ స్క్వేర్ రూట్ త్రీ ఇంటూ రూట్ త్రీ త్రీ రూట్ త్రీ ఇంటూ రూట్ త్రీ హౌ మచ్ త్రీ రూట్ త్రీ హోల్ స్క్వేర్ రూట్ త్రీ హోల్ స్క్వేర్ స్క్వేర్ రూట్ ఈస్ ద క్యాన్సిల్ కాబట్టి త్రీ ఎక్స్ వై నెక్స్ట్ వై తోటి ప్లస్ ఇంటూ మైనస్ మైనస్ ఎక్స్ ఇంటూ వై ఎక్స్ వై నెక్స్ట్ మైనస్ రూట్ త్రీ ఇంటూ వై రూట్ త్రీ వై స్క్వేర్ ఆల్రెడీ వై ఇంటూ వై y square by 2 2 ja 4 minus next a minus b whole square and x square plus root 3 whole square nothing but 3 y square minus 2 root 3 xy by 2 square nothing but 4 is equal to 2 a square is equal to 2 a square మొత్తం LCM చేయండి LCM చేస్తే ఎంత 4 is the LCM 3x square plus y square minus 2 root 3xy 2 root 3 into root 3 root 3 into root 3 3 ఎందుకంటే root 3 whole square అవుతుంది square root is the cancel root 3 into root 3 3 3 2 ja 6x square next 2 3 ja 6 root 3xy 2 3 ja 6 root 3 కి అట్లే ఉంది కాబట్టి 6 root 3 xy 2 into 1 2 root 3 xy next plus into minus minus root 3 into root 3 how much 3 3 into 2 6 y square plus into minus minus x square plus into minus minus 3 y square minus into minus plus 2 root 3 xy is equal to 2a square is equal to 2a square. First x square terms add చేయండి 3x square plus 6x square 9x square 9x square minus x square 8x square చూడండి 3x square plus 6x square 3 plus 6 how much 9 9 minus 1 8x square next xy terms చూడండి ఇక్కడ minus 2 root 3xy minus 2 root 3xy మైనస్ ఫోర్ రూట్ త్రీ ఎక్స్ వై మైనస్ ఫోర్ రూట్ త్రీ ఎక్స్ వై మైనస్ ఫోర్ రూట్ త్రీ ఎక్స్ వై చూడండి ఇక్కడ మైనస్ టూ రూట్ త్రీ ఎక్స్ వై మైనస్ టూ రూట్ త్రీ ఎక్స్ వై మైనస్ ఫోర్ రూట్ త్రీ ఎక్స్ వై మైనస్ ఫోర్ మైనస్ టూ మైనస్ సిక్స్ రూట్ త్రీ ఎక్స్ వై అంటే ఏంది మైనస్ సిక్స్ రూట్ త్రీ ఎక్స్ వై ప్లస్ సిక్స్ రూట్ త్రీ ఎక్స్ వై ఈజ్ ద క్యాన్సల్ మైనస్ టూ మైనస్ టూ మైనస్ ఫోర్ మైనస్ టూ మైనస్ సిక్స్
ప్లస్ సిక్స్ క్యాన్సల్. నెక్స్ట్ ఇక వై స్క్వేర్ టర్మ్స్ చూడండి. వై స్క్వేర్ మైనస్ సిక్స్ వై స్క్వేర్, మైనస్ సిక్స్ వై స్క్వేర్ మైనస్ త్రీ వై స్క్వేర్ హౌ మచ్, మైనస్ నైన్ వై స్క్వేర్. మైనస్ నైన్ వై స్క్వేర్ ప్లస్ వై స్క్వేర్ మైనస్ ఎయిట్ వై స్క్వేర్, మైనస్ ఎయిట్ వై స్క్వేర్ బై ఫోర్ ఇస్ ఈక్వల్ టు టూ ఏ స్క్వేర్, విచ్ ఇంప్లాయిస్ రెండిట్లో ఏం కావాలని వస్తున్నా, ఎయిట్ ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ బై ఫోర్ ఇస్ ఈక్వల్ టు టూ ఏ స్క్వేర్. ఫోర్ వన్ జా ఫోర్ టూ జా టూ ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు టూ ఏ స్క్వేర్. టూ టూ ఇస్ ద క్యాన్సిల్ ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు ఏ స్క్వేర్. ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు ఏ స్క్వేర్. ఫస్ట్ చూడండి, వెన్ ద యాక్సిస్ ఆర్ రొటేటెడ్ త్రూ ఎన్ యాంగిల్ ఫైవ్ బై సిక్స్ ఫైండ్ ద ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ అన్నది. అప్పుడు ఏమవుతుంది, ఎక్స్ స్క్వేర్ ప్లస్ టూ రూట్ త్రీ ఎక్స్ వై మైనస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు టూ ఏ స్క్వేర్. గివెన్ ఈక్వేషన్ ఏముంది, ఎక్స్ స్క్వేర్ ప్లస్ టూ రూట్ త్రీ ఎక్స్ వై మైనస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు టూ ఏ స్క్వేర్. టీటా ఈజ్ ఈక్వల్ టు ఎంత ఇచ్చినానా, ఫైవ్ బై సిక్స్. ఫైవ్ ఈజ్ ఈక్వల్ టు ఎంత ఉంది, 180 degrees. 180 by 6 అంటే 30 degrees. ఎక్స్ ఈ మామూలుగా మనకు ఫార్ములా టేబుల్ ఏంది, క్యాపిటల్ ఎక్స్ క్యాపిటల్ వై స్మాల్ ఎక్స్ స్మాల్ వై కాస్ టీటా మైనస్ సైన్ టీటా కాస్ టీటా. దస్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఏంది, ఎక్స్ కాస్ టీటా మైనస్ వై సైన్ టీటా. అంటే స్మాల్ ఎక్స్ అపోజిట్ ఏది ఉంటే దాన్ని తీసుకోవాలి. వై ఈజ్ ఈక్వల్ టు ఎక్స్ సైన్ టీటా ప్లస్ వై కాస్ టీటా. టీటా ఈజ్ ఈక్వల్ టు హౌ మచ్, 30 degrees. ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ కాస్ 30 మైనస్ వై సైన్ 30. కాస్ 30 వాల్యూ హౌ మచ్, రూట్ 3/2. ఎక్స్ ఇంటూ రూట్ 3/2 మైనస్ సైన్ 30 వాల్యూ హౌ మచ్, 1/2. రూట్ 3x మైనస్ వై బై 2. అదేవిధంగా ఇక్కడ ఎక్స్ ప్లస్ రూట్ 3/2. ఎక్స్ కామా వై వాల్యూస్ ఆర్ సబ్స్టిట్యూట్ ఇన్ వై, వన్ వల్ల సబ్స్టిట్యూట్ చేస్తే రూట్ 3x మైనస్ వై బై 2 హోల్ స్క్వేర్ ప్లస్ 2 రూట్ 3 ఇంటూ రూట్ 3x మైనస్ వై బై 2. నెక్స్ట్ వై ఈజ్ ఈక్వల్ టు ఉందనా, ఎక్స్ ప్లస్ రూట్ 3y/2. నెక్స్ట్ ఎక్స్ ప్లస్ రూట్ 3y/2 హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు 2a². ఇది ఏ ఫార్ములా ప్రకారం ఉంది, ఏ మైనస్ బి హోల్ స్క్వేర్. ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ 2ab. ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ 2ab అంటే ఏంది, ఏ స్క్వేర్ అంటే రూట్ 3 హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు అమ్మచ్చినానా 3 ఇంటూ ఎక్స్ స్క్వేర్ అట్లే ఉంటుంది కాబట్టి 3x² ప్లస్ బి స్క్వేర్. బి స్క్వేర్ బి ఈజ్ ఈక్వల్ టు ఏముంది, వై వై స్క్వేర్ మైనస్ 2ab. 2 ఇంటూ ఏ ఈజ్ ఈక్వల్ టు ఏముంది ఇక్కడ, రూట్ 3x ఇంటూ వై రూట్ 3xy. 2² నథింగ్ బట్ 4. నెక్స్ట్ 2√3 ఇంటూ ఇటు మల్టిప్లై చేస్తే రూట్ 3x ఇంటూ ఎక్స్ రూట్ 3x². నెక్స్ట్ రూట్ 3 ఇంటూ రూట్ 3 3 హౌ మచ్, హౌ ఈజ్ ఇట్, రూట్ 3 ఇంటూ రూట్ 3 ఇజ్ ఈక్వల్ టు రూట్ 3 హోల్ స్క్వేర్. స్క్వేర్ రూట్ ఈజ్ ద క్యాన్సిల్ కాబట్టి 3 ఎక్స్ ఇంటూ వై ఎక్స్ వై ప్లస్ ఇంటూ మైనస్ మైనస్ ఎక్స్ వై మైనస్ ఎక్స్ వై ప్లస్ ఇంటూ మైనస్ మైనస్ రూట్ 3y². 2 ఇంటూ 2 హౌ మచ్, 4. దిస్ ఈజ్ ద ఏ ప్లస్ బి హోల్ స్క్వేర్. ఏ ప్లస్ బి హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ 2ab. ఏ అంటే ఉంది ఇక్కడ, ఎక్స్ స్క్వేర్ ప్లస్ రూట్ 3 హోల్ స్క్వేర్ అంటే 3y² ప్లస్ 2√3xy/4 ఈజ్ ఈక్వల్ టు 2a². ఇప్పుడు మొత్తం ఎల్సిఎం చేస్తే 3x² ప్లస్ వై స్క్వేర్ మైనస్ 2√3xy. లోపల మల్టిప్లై చేస్తే చూడండి, రూట్ 3 ఇంటూ రూట్ 3 హౌ మచ్, 3. 2 ఇంటూ 3 6x² రూట్ 3 2 3 జా 6√3xy ప్లస్ ఇంటూ మైనస్ మైనస్ 2√3xy ప్లస్ ఇంటూ మైనస్ మైనస్ రూట్ 3 ఇంటూ రూట్ 3 3. 2 3 జా 6y² ప్లస్ ఇంటూ మైనస్ మైనస్ x² ప్లస్ ఇంటూ మైనస్ మైనస్ 3y² ప్లస్ ఇంటూ మైనస్ మైనస్ 2√3xy ఈజ్ ఈక్వల్ టు 2a². ఏం మిగిలింది నాన్న, ఇప్పుడు ఫస్ట్ ఎక్స్ స్క్వేర్ టర్మ్స్ యాడ్ చేయండి. 3x² ప్లస్ 6x² 9x² 9x² మైనస్ x² 8x². నెక్స్ట్ xy టర్మ్స్ చూడండి, మైనస్ 2√3xy మైనస్ 2√3xy మైనస్ 2√3xy అంటే ఎంత వస్తాయి, 6√3xy. ఇక్కడ ఎంత ఉంది, ప్లస్ 6√3xy. బోత్ ఆర్ క్యాన్సల్. ఇక వై స్క్వేర్ టర్మ్ చూడండి, మైనస్ 6y² మైనస్ 3y² మైనస్ 9 మైనస్ 9 ప్లస్ 1 మైనస్ 8y² ఈజ్ ఈక్వల్ టు 2a².
ఈ రెండిట్లో ఏం కామన్ వస్తుంది? ఎయిట్. ఎయిట్ కామన్ తీస్తే ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ 4 1 4 2 ఇస్ ఈక్వల్ టు 2a² మళ్ళీ 2 × x² - y² = a² 2 ఈజ్ ద క్యాన్సిల్ అప్పుడేమవుతుంది x² - y² = a² హెన్స్ ద ఈక్వేషన్ ఈజ్ ఈక్వేషన్ ఈజ్ x² - y² = a² ఈజ్ ద ఆన్సర్. x² - y² = a² నెక్స్ట్ ప్రాబ్లం. నెక్స్ట్ ప్రాబ్లం వెన్ ద యాక్సెస్ ఆర్ rotated through an angle (45 degrees) the transformed equation of curve is the transformed equation of curve is 17x² - 16xy + 17y² = 225. Find the original equation of the curve. Find the original equation of the curve. ఇక్కడ చూడండి, when the axis are rotated through an angle, ఎంత ఇచ్చిండి here theta is equal to 45 degrees అని ఇచ్చిండు ఫస్ట్ది. Next, the transformed equation of curve is already ఏమి ఇచ్చిండు ఇక్కడ transformed. The transformed equation is ఎప్పుడైనా ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ ఏం చెప్పినా క్యాపిటల్ లెటర్లు ఉంటుందని చెప్పినా 17x² - 16xy + 17y² = 225. ఈక్వేషన్ నెంబర్ 1. ఓకే, నెక్స్ట్ మనకు ఫార్ములా ఇక్కడ ఏం కనుక్కోన్నాడు, జనరల్గా ఒరిజినల్ ఈక్వేషన్ కనుక్కోన్నాడు కాబట్టి ఆన్సర్ దేంట్లో ఉండాలిరా, స్మాల్ లెటర్స్లలో మాత్రమే ఉండాలి. xy cos θ - sin θ sin θ cos θ. అప్పుడు X = ట్రాన్స్ఫర్డ్ అక్కడ క్యాపిటల్ లెటర్స్ ఉంది కాబట్టి X = దీని అపోజిట్లే ఉన్నాయన్నా x cos θ + y sin θ. ఏది తీసుకుంటే దాని అపోజిట్లా స్మా Y = -x sin θ + y cos θ. దీనికి అపోజిట్ ఉన్నట్టు తీసుకోవాలి. X = x cos θ వాల్యూ ఎంత ఇచ్చిండు 45 degrees, y sin 45 degrees. x cos 45 degrees ఎంత 1/√2, y 1/√2. ఎల్సిఎం ఎంత నానా 1/√2, రూట్ 2 కాబట్టి x + y/√2. దీన్ని ఏం రాయొచ్చు ఇంకా
y plus x by root 2 को रायचु y plus x by root 2 x is equal to next y is equal to minus x sin 45 plus y cos 45 okay minus x minus x sin 45 value anta 1 by root 2 y into 1 by root 2 LCM is the root 2 minus x plus y by root 2 దీన్ని ఏం రాయొచ్చు నానా వై మైనస్ ఎక్స్ బై రూట్ టూ వై మైనస్ ఎక్స్ బై రూట్ టూ పాజిటివ్ ఉండాలి కాబట్టి ఇది వై ప్లస్ ఎక్స్ బై రూట్ టూ వై మైనస్ ఎక్స్ బై రూట్ టూ ద ఒరిజినల్ ఈక్వేషన్ ఆఫ్ ది కర్వీస్ వన్ ఇంప్లాయిస్ ఫస్ట్ ఏముందన్నా 17 ఇంటూ ఎక్స్ అంటే ఉంది వై ప్లస్ ఎక్స్ బై రూట్ టూ హోల్ స్క్వేర్ నెక్స్ట్ మైనస్ 16 ఇంటూ వై ప్లస్ ఎక్స్ బై రూట్ టూ ఇంటూ వై మైనస్ ఎక్స్ బై రూట్ టూ వై వాల్యూ ఏముంది వై మైనస్ ఎక్స్ బై రూట్ టూ ప్లస్ 17 ఇంటూ వై మైనస్ ఎక్స్ బై రూట్ టూ హోల్ స్క్వేర్ ఇస్ ఈక్వల్ టు 225 జస్ట్ ఏంది ఎక్స్ కామా వై వాల్యూస్ని ఇందులో సబ్స్టిట్యూట్ చేసినాం విచ్ ఇంప్లాయ్స్ 17 ఇంటి ఏ ఫార్ములా ఉన్నది ఏ ప్లస్ బి హోల్ స్క్వేర్ ఏ ప్లస్ బి హోల్ స్క్వేర్ నథింగ్ బట్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ 2ab అంటే వస్తుంది వై స్క్వేర్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ 2xy రూట్ 2 హోల్ స్క్వేర్ అంటే 2 మైనస్ 16 ఇంటూ ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి అందుకని ఇక్కడ ఎక్స్ వాల్యూ ఫస్ట్ ఉండేది కానీ వై వాల్యూ ఎందుకు రాసినంటే డైరెక్ట్ ఫార్ములా కొరకు ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అంటే వై స్క్వేర్ మైనస్ ఎక్స్ స్క్వేర్ ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ రూట్ టూ ఇంటూ రూట్ టూ రూట్ టూ హోల్ స్క్వేర్ అంటే వస్తుంది 2 నెక్స్ట్ ప్లస్ 17 ఇంటూ ఏ మైనస్ బి హోల్ స్క్వేర్ అంటే ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ 2ab ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ 2ab రూట్ 2 హోల్ స్క్వేర్ అంటే 2 ఈజ్ ఈక్వల్ టు 225 ఈజ్ ఈక్వల్ టు ఎల్సిఎం ఈజ్ హౌ మచ్ 2 17 ఇంటూ వై స్క్వేర్ 17 వై స్క్వేర్ 17 ఇంటూ ఎక్స్ స్క్వేర్ 17 ఎక్స్ స్క్వేర్ 17 టూ జా మచ్ 34 ఎక్స్ వై 17 టూ జా 34 16 ఇంటూ వై స్క్వేర్ 16 వై స్క్వేర్ ప్లస్ ఇంటూ మైనస్ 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 ఇంటూ మైనస్ ప్లస్ 16 ఎక్స్ స్క్వేర్ ప్లస్ 17 వై స్క్వేర్ ప్లస్ 17 ఎక్స్ స్క్వేర్ 7 టూ జా మచ్ 34 ఎక్స్ వై ఈజ్ ఈక్వల్ టు 225 ఫస్ట్ ఎక్స్ స్క్వేర్ టర్మ్స్ చూడండి ఎక్స్ స్క్వేర్ 17 ఎక్స్ స్క్వేర్ 17 ఎక్స్ స్క్వేర్ 17 ప్లస్ 17 34 34 ప్లస్ 16 50 ఎక్స్ స్క్వేర్ ఇంకేమన్నా ఎక్స్ స్క్వేర్ టర్మ్స్ 17 ఎక్స్ స్క్వేర్ ప్లస్ 17 ఎక్స్ స్క్వేర్ 34 34 ప్లస్ 16 50 ఎక్స్ స్క్వేర్ ఎక్స్ వై టర్మ్స్ చూడండి ప్లస్ 34 ఎక్స్ వై మైనస్ 34 ఎక్స్ వై ఇస్ ద క్యాన్సల్ ఇక వై స్క్వేర్ టర్మ్స్ చూడండి ప్లస్ 17 వై స్క్వేర్ మైనస్ 16 వై స్క్వేర్ 17 మైనస్ 16 ఇస్ ఈక్వల్ టు 1 హౌ మచ్ 17 మైనస్ 16 ఇస్ ఈక్వల్ టు 1 వై స్క్వేర్ ప్లస్ 17 వై స్క్వేర్ ఎంత అవుతుందన్నా 18 వై స్క్వేర్ బై 2 ఈజ్ ఈక్వల్ టు 225 ఈజ్ ఈక్వల్ టు ఏం కామన్ వస్తుంది ఇందులో 2 కామన్ తీయండి 225 జా 50 25 ఎక్స్ స్క్వేర్ ప్లస్ 29 జా 18 వై స్క్వేర్ బై 2 ఈజ్ ఈక్వల్ టు 225 22 ఈజ్ ద క్యాన్సల్ ఏమవుతుంది 25 ఎక్స్ స్క్వేర్ ప్లస్ 9 వై స్క్వేర్ ఈజ్ ఈక్వల్ టు 225 ద ఒరిజినల్ ఈక్వేషన్ జస్ట్ ఫార్ములా ఈజ్ ద చేంజ్ రిమైనింగ్ ఆర్ ద ఈక్వల్ ఓకే దిస్ ఈజ్ యువర్ ఒరిజినల్ ఈక్వేషన్ ఆఫ్ ది కర్వ్ ఓకే
ఏం లేదన్న, 17x² - 16xy + 17y² = 225. తీటా ఈజ్ ఈక్వల్ టు వాడే ఇచ్చిండు గివెన్ ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ అనేది మనం తీసుకోవద్దు. ఎప్పుడైనా ట్రాన్స్ఫార్మ్డ్ ఈక్వేషన్ అనేది క్యాపిటల్ లెటర్స్ ఉంటాయి కాబట్టి మనం క్యాపిటల్ లెటర్స్ రాస్తే చాలా ఈజీగా ఉంటాయి. 17x² - 16xy + 17y² = 225. ఎక్స్ వై కాస్ టీటా మైనస్ సైన్ టీటా కాస్ టీటా. మనకు కావాల్సింది ఏంది? ఒరిజినల్. ఒరిజినల్ అంటే ఆన్సర్ దేంట్లో ఉండాలి? స్మాల్ లెటర్స్లలో ఉండాలి. ఎప్పుడైనా మనం జనరల్ ఈక్వేషన్ దేంట్లో ఉండేటట్టు చూసుకుంటాం, స్మాల్ లెటర్స్లలో ఉండేటట్టు చూసుకుంటాం కాబట్టి ఒరిజినల్ అన్నాడు కాబట్టి స్మాల్ లెటర్స్లలో ఉండాలి కాబట్టి క్యాపిటల్ లెటర్స్ తీసుకోవాలి. క్యాపిటల్ లెటర్స్లలో ఉండాలంటే స్మాల్ లెటర్స్ తీసుకోవాలి. ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ కాస్ టీటా ప్లస్ వై సైన్ టీటా. ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ కాస్ 45 ప్లస్ వై సైన్ 45. 45 వాల్యూ ఎంత? 1/√2 సబ్స్టిట్యూట్ చేసి క్యాల్కులేషన్ చేస్తే వచ్చేది ఆన్సర్ అవుతుంది. దిస్ ఈజ్ యువర్ క్వశ్చన్. ఓకే.